아이고 잘했네! 오늘은 오랜만에 까봉이랑 함께 페트병 라벨 뜯기 개인기를 해보도록 하겠습니다. 까봉아! 우리 페트병 라벨 뜯기 하자! 까봉아 이거 라벨 뜯어볼까? 까봉이 라벨 뜯는 거 기억나? 까봉아 이거 큰 거 뜯게? 맞아 까봉 거기야 거기! 아이고 잘했네! 그렇지! 까봉이 이제 하나 더 뜯어볼까? 아이고 잘했네! 우리 까봉이 왜 이렇게 잘 뜯어? 아이고 잘했네! 우리 까봉이 아직도 라벨 엄청 잘 뜯네! 까봉아 이제 그건 언니가 재활용할게! 아이 까봉이가 왔구요! 우리 까봉이는 라벨도 잘 뜯고 너무 똑똑하고 너무 예쁘다! 우리 까봉이 아 예뻐요! 우리 까봉이 아ebe،